울산과학기술원 유틸리티 배관 설치 공사 과정을 소개해 드립니다. 모던 설비는 가스공사 및 건축기계 설비 공사 전문 시공 경험을 보유한 업체로 본 프로젝트에서는 울산과학기술원 내 유틸리티 배관 설치 공사를 수행하였습니다. 이번 유틸리티 배관 설치 공사는 공사 전 보양, 배관 시공, 밸브 설치, 마무리 점검의 순서로 안전하고 체계적으로 수행되었습니다. 설치된 배관은 규격, 안전 기준에 적합하게 시공되었으며 외관상 손상 및 누설이 없었고 최종적으로 발주처 확인 및 검수를 거쳐 공사가 완료되었습니다. 향후 유사 공사에서는 다음 사항이 고려될 필요가 있습니다. 사전 합의 강화, 안전관리 고도화, 유지 보수 편의성 확보입니다.